네, 오늘은 노트북 청소를 좀 해보겠습니다. 자, 노트북 이 브랜드는 어, 아수스 거고요. G531이라고 지금 모델명이 나와 있고요. 이제 각각의 이쪽에 각각의 이제 나사를 다 뽑으면 그 하판을 뜯어내면 그냥 바로 뜯어지는데요. 실제로는 이 부분이 좀 빠가가 살짝 났고 또 이쪽 부분도 좀 빠가가 살짝 나가지고 좀 뜯기가 힘들긴 했는데 어떻게 뜯었어요. 그냥 나사만 뽑은 다음에 상판을 드러내면 하판을 드러내면 되고요. 이제 그 드러내고 나면 여기 이제 펜이 양쪽에 두 개가 장착이 되어 있습니다. 이 펜에 먼지가 상당히 많이 껴 있고 이쪽이 이제 CPU 쪽에서 뭐 좀 절연 물질이 녹아가지고 흘러나오는데 이걸 좀 살짝 떼어주긴 했어요. 일부. 이건 이쪽이 CPU고 이쪽이 GPU라네요. 예. 지금 제가 예전에 한번 우리 삼성 노트북 리뷰할 때 제가 조언을 구했던 우리 컴퓨터 명장님이랑 같이 얘기를 조금 나누고 있습니다. 그런데 이제 얘는 열이 좀 상당히 많이 나는 기종이긴 해요. 아마 GPU를 좀 좋은 걸 달아놔서 그런 건지 열이 상당히 많이 나는데 양쪽에 팬이 있었네요. 저는 하나인 줄 알았는데 두 개가 열심히 들어가고 있었네요. 이쪽 공간은 사실은 비어 있었던 공간인데 하드 HDD가 아니라 SDD를 512 SSD. SSD를 512를 이렇게 다시 여기 이 공간에 빈 공간에 하나 넣었고요. 램은 8기가였는데 지금 8기가 4기가 해서 12기가로 12기가 양쪽에 램이 하나 4기가 8기가가 들어 있어서 12기가가 들어가 있고요. 그래서 SSD랑 램을 조금 개비를 한 모양 모델입니다. 지금 요런 이제 먼지를 잘 털어낼 건데 먼지는 뭐 칫솔 안 쓰는 거나 뭐 전문 그 전자제품 털어내는 걸로 살살 털어 볼게요. 털고 나서 또 다시 한번 모양을 보여드리겠습니다. 제가 한 손으로 찍다 보니까 이게 하기가 힘드네요. 네, 아수스 모델 그 해체쇼가 잘 끝났고 그 여기 펜 양쪽에 있는 이 펜 부분에 그 먼지를 잘 털어냈습니다. 펜 부분에 먼지를 털어낼 때는 이쪽에 있는 이 바람이 들어가는 이 부분을 잘 신경을 써야 되고요. 집에 청소기 있으면 이런 솔 같은 게 있어요. 이런 솔로 살살 털어주면 됩니다. 너무 세게 털면 장비에 이런 칩 같은 데 문제가 생길 수 있으니까 조심해서 살살 털어주면 되고요. 자, 다시 한번 말씀드리면 요거는 이제 배터리입니다. 이 아수스 모델은 굉장히 고성능의 가성비 PC이긴 하지만 배터리 부분은 아주 만족스럽진 않아요. 실제로 풀 충전해서 열심히 동영상 돌리고 뭐 열심히 작업을 해버리면 한 2시간 정도면 다 소진이 됩니다. 그래서 거의 랩탑이지만 데스크탑처럼 쓸 수 있는 환경, 사무실을 하고 집에서 왔다 갔다 하면서 쓸 수 있고요. 요거는 여기는 원래 빈 공간이라고 말씀을 드렸죠. 근데 여기 512 SSD를 달아서 좀 쓰고 있고, 요거는 원래 장착되어 있는 그 SSD, 아마 이게 256인가 그럴 거예요. 그래서 합쳐서 지금 한 750기가 정도 쓰고 있고요. 양쪽에 팬이 있지만서도 여기 GPU가 특히 성능이 좀 좋은 GPU를 쓰고 있어서 엔비디아 GPU를 쓰고 있는데 그 열이 굉장히 많이 나가지고 그 팬이 두 개 있어도 사실 발열은 상당히 많이 되고 있습니다. 그리고 이제 여기서 그 이쪽에서 뭐 무슨 절연체 같은 게 녹아 나와서 좀 닦아주긴 했는데 실제로는 이 안쪽에도 보면 절연체 같은 게 좀 이렇게 나와 있어요. 이게 곧 이 PC의 그 내구성에 좀 영향을 줄 것 같고요. 이거를 뜯은 주요한 이유는 뭐가 달그락달그락 거리는 소리가 나서 봤더니 이 나사가 여기 나사가 하나 빠져 있어서 안에서 돌아다니고 있었는데 그 나사의 위치는 여기였습니다. 여기 지금 이게 마치 나사 껴 있는 것 같지만 여기 실제로는 여기 나사처럼 있어야 되는데 여기 나사가 지금 비어 있어서 이거를 지금 집어넣고 다시 재조립을 하면은 될 것 같아요. 참고로 뚜껑 쪽에 보면은 상판 쪽에 보면은 실제로 하판이죠. 하판 쪽에 보면 LED 연결잭이 있는데요. 이거는 이거를 뒤집어 보면 이쪽에 지금 LED가 들어가게 돼 있거든요. 저는 번쩍거리는 게 싫어서 이걸 뜯어놓은 상황이고, 실제로 이게 게이밍 PC 고성능이다 보니까 키보드에도 LED가 들어가는데 그거는 굳이 찾아서 안 뜯었어요. 어디 잘 보이지가 않아가지고. 그래서 하드를 하나 512짜리를 더 하드가 아니라 SDD를 달았다는 거, 여기에
4기가 8긱스인데 8기가 4기가에서 지금 12긱스. 그래서 8긱스 하나 더 달아서 16긱스를 쓰면 좋겠다. 제가 지난번에 유니티로 게임을 만들면서 같이 여러 가지를 좀 뒤에다 놓고 구동을 시켰더니 한 11긱스까지 차버리더라고요. 그래서 이게 상당히 요새 그 애플리케이션이 요구하는 하드웨어 사양이 높아져 가지고 좀 램 용량은 크면 클수록 좋다. 처리 속도가 빨라진다. 이런 얘기하고 이제 여기 나사만 받고 이렇게 나사만 받고 이제 상판을 다시 하판을 다시 결합시키면 될 것 같습니다. 아수스 컴퓨터는 기본적으로 나사만 다 빼버리면 그냥 하판이 바로 열리기 때문에 지난번에 LG 노트북이나 삼성 노트북보다 해체가 훨씬 더 쉬운 것 같아요. 예, 그랬던 것 같습니다. 여기 뭐 반짝반짝거리는 얘는 뭔지 모르겠네요. 그렇습니다. 고맙습니다.